সাগর, আপনারা হকলরে। দেশ ও বিদেশ যে যেখানো যেলা আছইন, সব ভালা থাকবা, ভালা রাখবা, সুস্থ থাকবা, সুস্থ রাখবা। আপনারা জানইন যে আজকে 14 দিনর লকডাউনর শেষ দিন। কঠোর লকডাউনর নির্দেশ অইছিল প্রথম এক সপ্তাহ, পরবর্তীতে আরক সপ্তাহ, দুই সপ্তাহ অয় 14 দিন। অউ 14 দিনর শেষ দিন অইলো গি আজকে। তো আজকের এই দৃশ্য আমরা আপনারারে দেখাইরাম, আপনারা দেখউক্কা আর উপভোগ করউক্কা সিলেটর অবস্থা এবং পরিস্থিতি। সিলেটর এই অবস্থা বা এই যে রাস্তাঘাটর অবস্থা দেখিয়া আপনারা বুঝতা পাররা যে শেষ দিনর লকডাউনর অবস্থা কিলা এবং কিলা চলের। অয়, আপনারা অনেকে কইরা যে ইটা কুন জাগা, অনেকে চিনইন, আর অনেকে হয়তো নতুন দেখছইন, চিনরা না। ইটা অইলো গি কাজির বাজার সেতু, যেটারে সিলেট সেলফি সেতু কয়, সেলফি ব্রিজ কয়। অউ সেলফি ব্রিজ অইলো গি একটা। আর ইবায়দি অইলো গি তালতলা রোড। আর ইটা অইলো গি যে শেখঘাট ঐতিহ্যবাহী একটা বাড়ি, আপনারা জানইন জিতু মিয়ার বাড়ি। এহিয়া বিলা জিতু মিয়া পয়েন্ট, জিতু মিয়ার বাড়ি একটা। ওটা অইলো মূল বাড়ি, অউ নামে অইলো গি পয়েন্ট। জানা নি? অখন কিছু মার্কেট অইছে বাড়ির সামনে দিয়া। তো যাই হোক, আমরা আপনারারে আজকের এই দৃশ্য দেখানোর কারণ অইলো গিয়া, অনেক দিন থাকি এই যে সিলেটর এই দৃশ্যটা কিবা আমার অনেক ভাই বইন অকলে দেখছইন না। আর রাস্তাঘাটর উন্নয়ন অইছে, শহরর সৌন্দর্য ফুটিয়া উঠছে। এক তো অইলো গি শহরর সৌন্দর্য দেখানি, রাস্তাঘাটর অবনতি উন্নতি দেখানি, আর অন্যটা অইলো গি যে আগামীকাইল থাকি, আগামীকাইল বৃহস্পতিবার, আজকে চলের বুধবার, বৃহস্পতিবার থাকি যেনে দেশ স্বাভাবিক অর 23 তারিখ পর্যন্ত স্বাভাবিক থাকবো দেশ। আগামী 23 তারিখ পর্যন্ত ঈদর লাগি সরকারে এই রিস্ক লইছইন, যদিও মহামারী করোনা কমছে না, বরং আরও বাড়ের, তারপরও কিন্তু সরকারে রিস্ক লইলিছইন। রিস্ক লইয়া কিন্তু খুলিয়া দিলাইছইন যে চলউক, মানুষ ঈদ করউক, কুরবানি দেউক। আল্লাহর হাওলা, সব সতর্ক থাকবা, সতর্ক থাকিয়া আমরা ঈদ পালন করতাম, ঈদর কেনাকাটা করতাম, আমরা আনন্দ উৎসব করতাম সতর্ক থাকিয়া। সতর্ক যদি না থাকি, তে আমরার খুব ক্ষতি অইবো, ইটা আপনে মাথাত রাখইন জানো। যে এখন কইরা আমি সতর্ক থাকিয়া কিতা করতাম, আমি একজন, একজন একজন করি অইলে সারা দেশর মানুষও। আমি একজন, আপনে একজন, সব মিলিয়া কিতা সারা দেশর মানুষ। আপনার অইলে অন্য একজনর অইবো, অন্য থাকি অন্য একজনর অইবো, বাড়তেউ থাকবো। এরলাগি আপনারা সতর্ক থাকার চেষ্টা করবা নিজ উদ্যোগে, নিজর প্রচেষ্টায়, নিজর চেষ্টায় সতর্ক থাকলে নিজর লাভ, দেশর লাভ। দেশ যদি বাঁচে, আমরা বাঁচবো। দেশ যদি শান্তি থাকে, আমরাও শান্তি থাকবো, কারণ আমরাও দেশর নাগরিক। আমরা বাঁচলে দেশ বাঁচবো। তো এই বিষয়গুলা মাথাত রাখতে অইবো, আর সরকারর নির্দেশগুলা মানতে অইবো। আর সরকারর নির্দেশ কেনে, আমরা নিজর বিবেক বিবেচনা খাটাইয়াও আমরা এগুলা চলতে অইবো। বিশ্ব স্বাস্থ্য সংস্থার যে কথাগুলা আছে, এগুলা আমরা মানতে অইবো। জানা নি? কত সুন্দর লাগের কাজির বাজার সেতুরে। তো যাই হোক, ভিডিওটা শেয়ার করি সবরে দেখার সুযোগ করি দিবা, আমরাও দাবি রাখলাম। কারণ এখানো খালি যে খবর হুনতা, আর কাইল থাকি লকডাউন খুলি দিবো ইচ্ছা নাই, আমরা সৌন্দর্যটা দেখানির লাগিও চিন্তা করি। রাস্তার অবনতি, উন্নতি, সৌন্দর্য ফুটাইয়া তোলার লাগি চেষ্টা করি। তো আপনারা মতামত অবশ্যই কমেন্ট বক্সো লেখবা আজকের এই ভিডিওটা দেখিয়া। এই পয়েন্টটা অনেকে আগে দেখছইন, আগে জানইন, অনেকদিন থাকি প্রবাসো আছইন, এখন কিলা লাগের এই পয়েন্টটা, এই বিষয়টা আপনারা আপনারার মন থাকি কমেন্টো লেখবা, আমরা আশা করলাম। তো ধন্যবাদ প্রিয় ভাই ও বইন অকল, আমি আমির হোসেন সাগর তো মাতছিলাম। আমরার চ্যানেলটা সাবস্ক্রাইব করবা। সিলেটর সকল খবরাখবর, সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন সহ সব ধরনের ভিডিও উপভোগ করার লাগি সব সময় বেল আইকনো টিপ দিয়া রাখবা। আর যারা চ্যানেলটা এখনো সাবস্ক্রাইব করছইন না, সাবস্ক্রাইব করবা। আপনারার সহযোগিতা এবং ভালোবাসা নিয়া 3,85,000 সাবস্ক্রাইবারও আমরা পৌঁছি গেছি ইনশাল্লাহ। কিছুদিনর ভিতরে আমরা 4 লক্ষ যাইমু। সব অইলো গি আপনারার ভালোবাসা, বিশেষ করি প্রবাসী ভাই বোন যারা আছইন তারার ভালোবাসা। আমরার নতুন যারা আইছইন একটু ঘুরিয়া উড়িয়া দেখবা আমরার চ্যানেলটা, যদি ভালা লাগে সাবস্ক্রাইব করবা। ধন্যবাদ আপনারা। পরবর্তী ভিডিও দেখার লাগি লগে থাকউক্কা, আমরা সিলেটর আরও কিছু দৃশ্য আপনারারে দেখাইমু। Thank you Debraj, thank you ভাই, অসংখ্য ধন্যবাদ কমেন্ট করার লাগি। ভিডিওটা শেয়ার করি সবরে দেখার সুযোগ করি দিবা, দাবি রাখলাম। আমরা আরও একটা ভিডিও দিমু সিলেটর কোনো এক জায়গা থাকি। সিলেটর সুন্দর সুন্দর পয়েন্ট আজকে দেখবা আপনারা। সিলেটর আজকে লকডাউনর শেষ দিন, আমরা দেখাইমু। ধন্যবাদ জানাইলাম আপনারা সকলরে, যারা আইবা, যারা আইছইন, তারা সবরে লাইক দিবা, কমেন্ট করবা, শেয়ার করবা, চ্যানেলটা সাবস্ক্রাইব করবা, সিলেটর সব ধরনের খবরাখবর উপভোগ করবা। আজকে গরম বেশি নাই, আবার উমতানি একটু বেশি আছে, রইদ কম আছে, উমতার বেশি। বিগত দুই দিন খুব গরম দিছে, খুব রইদ দিছে। এই দুই দিন থাকি বৃষ্টি অর, রাত্রে বৃষ্টি অয়, এরপরে এর লাগি কিছু ইয়ে অইছে। হ্যাঁ ভাই, গোপন তথ্য দিতে চান, কি তথ্য দিয়ে দিয়েন, অসুবিধা নেই। ধন্যবাদ সবরে। ঐতিহ্যবাহী জেতুমিয়া পয়েন্ট, সিলেট।